스마트 진드기 제거의 비밀. 이불과 침대에서 쌓인 진드기를 없애는 똑똑한 방법. 이 샤오미 미지아 진드기 제거기가 최근 완전 난리 났거든요. 제가 친구 청소에 진심인데 아니 진드기를 99%나 제거해준다는 청소기가 있다는 거예요. 너무 궁금해서 바로 리뷰를 했죠. 친구나 이불을 자주 청소하지 않으면 진드기 때문에 알레르기 반응이 생길 수 있잖아요. 이 제품이 대박인 게 14kPa의 강력한 흡입력으로 깊숙한 곳까지 청소해주고 UV 램프로 살균까지 해준다니까 안심이 되더라고요. 그리고 55도씨의 뜨거운 공기로 침구를 건조시켜서 진드기가 번식하기 어렵게 만들어줘요. 그리고 어댑터까지 포함되어 있어서 사용도 편리하고 LED 스마트 디스플레이로 실시간 상태 확인도 가능하니까 정말 유용하더라고요. 진짜 이 제품 왜 난리 났는지 알겠더라고요.